무, 유자, 물, 식초, 설탕, 월남고추 없으면 생략 가능하고 그다음 소금 있으면 끝입니다. 만드는 방법은 너무 간단합니다. 일단 촛물을 만들어, 그 다음에 물을 가늘게 썰어, 그 다음에 촛물 펄펄 끓인 거를 그냥 부어. 끝났습니다. 오늘 이 무 한 개로 무 피클을 만들 텐데 촛물의 비율이 중요하죠. 물, 식초, 설탕이 2대 1대1, 물 600ml, 식초 300, 설탕 300 이렇게 준비를 했거든요. 요거를 일단 놓고 냄비에다가 촛물을 끓이십니다. 물 600, 자, 물 600, 식초 300, 그리고 설탕 300. 나 설탕 300 좀 많은 것 같아. 그럼 좀 줄여셔도 상관없습니다. 팔팔팔팔 끓여주시면 됩니다. 자, 이거 끓는 동안 물을 얇게 채를 썰 텐데 무 한 개 분량이라고 말씀드렸죠? 자, 한 가지가 빠졌습니다. 소금, 큰일 날 뻔했어요. 소금 한 숟갈 반 같이 넣고 끓여주시면 돼요. 자. 우리 프로 주부님들 이거 저 이렇게 가는 거 보면 엄청 웃기다 하고 또 박수 쳐주실 거예요. 김 원장 잘해라 그러고 제가 열심히 하고 있습니다. 토소라는 별명이 있잖아. 흙 속에 농축된 우유다라는 별명이 있거든요. 뿐만 아니라 무는 맞아요. 기침의 명약이에요. 강력한 더담지에 가래를 삭히고 기침을 먹게. 왜? 무의 그 약간 알싸한 시니그린 성분, 요게 가래를 묽게 하고 기관지 점막을 튼튼하게 한다는 말씀도 이미 드린 바가 있습니다. 자, 이제 끝이 났습니다. 아우, 이렇게 이쁘게. 이렇게 열탕 소독한 유리 그릇에 얇게 이쁘게 저민 이 무를 갖다가 넣으시고 촛물 붓기 전에 하셔야 될 게 있습니다. 유자청입니다. 유자청을 한 7, 8숟가락 정도 여기다가 같이 넣어 주실 거예요. 와, 유자를? 이 무에 유자를? 난 처음 봤어 하시는 분들 많으실 텐데 오늘 무피클은 이 겨울 무, 인삼하고 맞먹는 보약, 여기에 바로 유자가 같이 들어갔잖아요. 비타민C 폭탄입니다. 그냥 효능도 업그레이드 될 뿐만 아니라 맛을 보잖아요. 그럼 그냥 이렇게 착착 입에 감긴다, 입에 쫙 붙는 맛이다 이러실 거예요. 유자 하게 되면 레몬의 3배나 되는 비타민C가 들어가 있어서 감기 예방에도 좋고, 또 유자에 들어있는 리모넨이라고 하는 성분이 목의 염증 이렇게 좀 진정해주는 그런 효과가 있어요. 패밀리님들 유자에 대해서 유자 이렇게 검색하시면 이미 채널 H에서 설명해 드린 바가 있습니다. 유자, 귤 이런 모양새의 과일들은 주로 이렇게 뭉친 기운을 이렇게 소통시켜주는 능력이 탁월합니다. 대표적인 이기약, 그러니까 기운을 조화롭게 소통시켜주는 그런 약성을 가지고 있어요. 스트레스로 막힌 기운을 막 이렇게 소통시켜주고 뚫어주고 가슴에 꽉 맺힌 거 있다. 이거 풀어주는 해결사 역할을 하는 식재료라고 할 수 있습니다. 오죽하면 스트레스 엄청 받았던 조선시대의 왕 영조가 죽는 그 순간에 마셨다는 탕차가 바로 개강차라고 해서 계피 생강에 귤을 달인 차를 마셨다라는 기록이 있을 정도예요. 이 유자는 배 더부룩하고 소화 안 되고 트림 잦은 분들, 또 기침가래 많은 분들에게 굉장히 좋습니다. 그러니까 복잡하다 그러면 그냥 답답한 증상 확 풀어주네? 맞습니다. 저는 이렇게 유자청을 간단하게 썼지만 정식으로 요리하시는 선생님들은 생유자를 썰어가지고 사용을 하시더라고요. 근데 난 생유자 없는데 괜찮아요. 유자청이 있잖아요. 아셨죠? 자, 이 촛물이 끓고 있습니다. 자, 끓으면 이렇게 팔팔팔팔 끓을 때 지금 월남고추, 아이들 키우는 집은 월남고추 넣으면 너무 맵다 그러면 이거 빼셔도 돼요. 근데 나는 좀 칼칼한 무피클, 칼칼한 매콤한 맛을 즐기고 싶다 그럴 때는 요거를 조금 이렇게 끓을 때 불을 끄시고 여기다 약간 뽀개가지고 넣으시면 됩니다. 그래서 이 끓은 촛물을 이 속으로 부으시면 됩니다. 자, 기가 막히게 촛물량도 잘 맞았습니다. 이렇게 붓고 한 김 식히잖아요. 그 다음에 냉장 보관해서 8시간 지나면 드시면 됩니다. 워낙 제가 얇게 썰었잖아요. 2시간만 있어도 간이 확 배서 정말 기가 막히네 하실 맛이 나올 겁니다. 자, 한 김 식히고 냉장고에서 8시간 보관 후에 그때부터 드시면 돼요. 차갑
작게 드셔도 굉장히 와 이거 색다르다 하실 겁니다. 이 시간을 기다렸습니다. 어떻게 됐는지 보여드릴게요. 아마 우리 해밀리님들 이거 맛보시면 이제부터 무요리에는 무조건 요거다 하실 겁니다. 자, 이렇게 숙성이 너무너무 잘 돼 버렸어요. 낭창낭창하게 무가 어쩜 이렇게 아름답고 이쁠까요? 이 유자 둥둥 떠 있는 거 보셨어요? 여기에 매운 월남고추까지 같이 들어가서 이게 어떤 맛일까 궁금하실 텐데 진짜 이거 제가 한번 보여드릴게요. 이렇게 쫙 해서 이렇게 상에 올리실 때 이렇게 올리실 겁니다. 자, 이렇게 해서 제가 한번 먹어보도록 하겠습니다. 자, 여기 유자가 신의 한 수입니다.